ៅរបស់បណ្ដាញទូរទស្សន៍កម្ពុជា CNC នៅក្នុងការប្រកួតដណ្ដើមប្រាក់លានប្រចាំសប្ដាហ៍នៅក្នុងសប្ដាហ៍នេះការប្រកួតលក្ខណៈម៉ារ៉ាតុងដណ្ដើមប្រាក់លានគឺស្ថិតនៅក្នុងប្រភេទទម្ងន់60គីឡូក្រាមលក្ខន្តិកៈនៅក្នុងការប្រកួតវគ្គជម្រុះគឺប្រកួតត្រឹមតែ3ទឹកតែប៉ុណ្ណោះជ្រើសរើសបេក្ខភាព2រូបដែលឈ្នះនៅក្នុងជុំទី1និងជុំទី2ដើម្បីប្រកួតនៅក្នុងវគ្គដាច់ព្រ័ត្រនៅពេលដែលការប្រកួតឈានចូលដល់ចុងកម្មវិធីក៏សូមអរគុណផងដែរដល់ម្ចាស់ឧបត្ថម្ភកម្មវិធីផ្ដាច់មុខភេសជ្ជៈពេទ្យកម្លាំងកោជុលបកានធម្មពលនិងភាពវៃឆ្លាតជាមួយវីតាមីន B6 B12 និងតូរីន sponsor កាត់បន្ថយការស្រេកទឹកនិងបំពេញសារធាតុរ៉ែដែលបាត់បង់យ៉ាងឆាប់រហ័សសម្រាប់លោកកញ្ញាកដាលនៅក្នុងការប្រកួតជម្រុះជុំទី1នៅពេលនេះតម្រូវទៅលើលោករៀមកុសលកសុំជួយសមាជិកគូប្រកួតដូចតទៅបង្គុលក្រហមស្លៀកខោពណ៌ក្រហមឆ្លុះសទម្ងន់60គីឡូក្រាមធ្លាប់ប្រកួតចំនួន71ដងឈ្នះ64ដងចាញ់5ដងនិងស្មើ2ដងក៏ធ្លាប់ផ្ដួលដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន26ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់តបពិសេសឆាត់យង9411គ្រូបង្ហាត់គឺលោកហុងសឿនលោកលោកស្រីនាងកញ្ញាសូមណែនាំឲ្យស្គាល់កំពូលអ្នកប្រដាល់គុណខ្មែរឡៃចិត្រាជួយឲ្យដៃគូប្រកួតរបស់គេបកគលឃីវស្លៀកខោពណ៌ខៀវឈ្មោះសទម្ងន់60គីឡូក្រាមដូចគ្នាធ្លាប់ប្រកួតចំនួន80ដងឈ្នះ60ដងចាញ់15ដងនិងស្មើ5ដងក៏ធ្លាប់ផ្ដួលដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន12ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់មូលបានចុងជរិនលោកលោកស្រីនាងកញ្ញាក៏សូមណែនាំឲ្យស្គាល់កំពុងអ្នកប្រដាល់គុណថៃមកពីខេត្តរយអែនបងយបាទទស្សនិកជនយុទីមេត្រីបែកគ្នាមកទឹកដូចបែកមួយឆ្នាំចឹងនឹកណាស់នឹកណាស់បាទម្នាក់ស្នេហាវិស័យកីឡាប្រដាល់បាទចង់មើលចង់ដឹងនឹងគឺ10ថ្ងៃដូច10ខែចឹងឥឡូវនេះមកដល់ហើយបាទគឺចង់ដឹងថាតើម្ចាស់ប្រាក់លានម៉ារ៉ាតុងគូជួបានទៅលើអ្នកណាប្រកួតក្នុងប្រភេទទម្ងន់60គីឡូក្រាមបាទកាលពីមុនបោះឆ្នោតឡៅចន្ទ្រាបងឡៅចិត្រាបានយកលុយទៅហើយបាទលុយ4លានរៀលជុំប្រដាច់ព្រាត់បូននឹងលុយថៃខ្លួនជុំទី1បាទសរុបទៅជាង1000បាទអញ្ចឹងឡៅចិត្រាថ្ងៃនេះបាទអាចនឹងយកលុយទៅប្រកួតបងប្រុសបានឬក៏អត់បាទព្រោះឡៅស៊ីណាតឡើងមកឲ្យទឹកដូចគ្នាដែរឡៅចិត្រាប្រវត្តិប្រកួត3ប្រកួតចូលក្រៅនៅ CBA បាទឈ្នះទាំង3ប្រកួតបងបាទកៅពីប្រកួតនោះគឺឈ្នះលីវផេតដាំបាទបៃលីវផេតដាំមកសន្លប់ទឹក4ក្រោយមកទៅប៉ះនៅហ្វាលីគីតក៏វៃហ្វាលីគីតឲ្យសន្លប់ទឹក3បាទហើយក៏ឈ្នះអូលៀនសវីរវ័នបាទនេះជាប្រវត្តិដែលឡៅចត្រាធ្លាប់ប្រកួតនៅសង្វៀនរបស់ក្រុមហ៊ុន CBS បាទចឹងឡៅចត្រាដែលធ្លាប់ប៉ះជើងខ្លាំងជើងខ្លាំងមួយចំនួនបាទជាពិសេសធ្លាប់ប៉ះផលសពន់នៅក្នុងការដណ្ដើមជើងឯងមួយក៏មិនដែរគាត់បានត្រឹមតែជាជើងឯងរងបាទហើយបើនិយាយពីពិនញិនវិញម្ដងបាទពិនញិនអ្នកបដាល់មកពីខេត្តរយអិនប្រវត្តិប្រកួតច្រើនជាងឡៅចត្រាទៀតផងពិនញិនលូបានជើងជរិនបាទអ្នកបដាល់រូបនេះបើនិយាយពី CBM មិនដែរមកទេបាទតែបើនិយាយពីសង្វៀនស្រុកខ្មែរមកសង្វៀននៅកន្លែងផ្សេងទៀតគឺពិនញិននេះធ្លាប់មកបតាមនៅធ្លាប់ប៉ះសុកសវិនបាទហើយកាលនោះគឺចាញ់សុកសវិនអញ្ចឹងចាញ់សុកសវិនតែសុកសវិនជាជើងខ្លាំងដែរយើងការប៉ះគ្នាថ្ងៃនេះគឺប៉ិនមិននឹងទទួលបាននៅមេរៀនថ្មីថាតើឈ្នះឬតែចាញ់តែយើងមិនទាន់ដល់ sponsor យ៉ាង sponsor គួយទឹកទេទឹកទី1បង្គោលក្រហមគុណខ្មែរឡៅចត្រាបង្គោលគៀវគុណថៃពុនមិនចាញ់
จะพูดเลยจะตราบตาจะมือพลายในตั้งปีรออย่างนาเต้จะมืออยู่สกอร์เลยพลายขมายบาดในทางพลายทางไทยจบสนามระบบปุ่นจับเชือกไฟมาได้ตัววิ่งบอลลายจะตราบันเงินดึงจังกับตัวบันเต้โจกี้โจกี้แต่สนามปีจะตราจุดกระเชือกไปตุ้มเงินบาดปากมาแต่อัดจบไปตัววิ่งเดินแจ็คเวย์จับเชือกสู่ฟรองโจที่ลายจะตราตามอะไรสนามปีเป็นเงินจะตราต้องถอยพอดตามจะวะไว้ดีอยากเวงโจเกี้ยตื่นเท้าปีเปิ้ลเงินอยากราโจเกี้ยโจจุดมาเจอพึ่งปีเปิ้ลเงินอยากเวงไทยมาเจอปีเปิ้ลเงินอยากราพร้อมจะปราไทยพร้อมจะปราใจอยู่บนเดิมแต่เพิ่งเงินไปกรอบจุดเวงจุดเวงโจเกี้ยจับจุดพวงเปิ้ลเงินตัวขากรอบอยากเย้จุดปีเปิ้ลเงินบัดกับเลือดบัดแล้วต่อมาเจอสนามต่อมาเจอสนามจุดเวงมัดไปสนามจุดปีเปิ้ลเงินปัดไกลสนามปีลายจะตราแกช่วยรวยรวยช่วยช่วยโจกี้ไอโจกี้ไอจุดทั่วปัดกันได้ไหมเต้ป้ารวยมากแกจ้าจะพูดพึ่งเลยรอบอลเลยจะกวงปนเงินจะกวงเกตราจับยีเรียบร้อยที่จะกวงปนเงินขั้วกราบกราบขั้วกราบกราบรับทั่วใบรับทั่วใบไอแกกระดาษมาไปมันทำมานานแล้วนะแปะกระดาษตะไคร้แปะกระดาษเพลย์กลุ่มตะกี้มวยปนเงินบาดจอดมาล้อไอ้ลายจะตามดูจะเก็บลงจะตามปลายกายเจ็บแบบคนยืนจับกับกระดาษกระดาษโจช่วยไปจุดไปจะกล้องดูเงาไปเปลี่ยนๆไอ้แกกระดาษก็รบเปลี่ยนๆได้มวยจุ่มกล้องโจจะกาเกิมปนเงินปนเงินสมาร์ทได้มันบันนึ่งโมในลายเต้ไอ้แกกระดาษก็ปกติรบโตกับพวกกระดาษสมาร์ทได้ตอนนึ่งโมเต้จะตราได้โจจะตราได้โจปักไก่ช่วยปักไก่สนับจะไปปืนเงินตดมาเจอดาวตะปีไอโจดาวตะปีไว้ตะไปเตะกลับมาเจอพอดเก็บกลับมาเจอไปเตะโจมาเจอเจอมาปืนเงินจะตราสู้โจเตะไปปีไอจิ้มกระไรไอเกียร์ปีไอเกียร์เราเลยจะตราตดมาเจอเทียบมาเจอแทนปีปืนเงินไปโจเกียร์ปอกไก่ไรจะตราโจเกียร์ปอกไก่ช่วยมือเกียร์มาเลยจะตราปืนเงินไปดาวรุ่งจัดทุ่งปอกไก่มาปืนเงินกระมวยจะกอรันกระมวยกอรันส่งโจจกราบเตะไอ้แง่กระดานไม่ใช่ปีกเดียต่อการประกบลูกตะปีนี่จะตราดาวโจลจุดกับเชือกกระดานไปแล้วจะตราไม่เลยจุดกับเชือกกระดานไปนอนเดียบปนกันอาพอดเพื่อเดียวทำฝ่ายผมจุดช่วยเงินปีปนเงินปนเงินถอยปนเงินถอยจอดช่วยอะไรกลัวจะต่อไปเลยจะตราไปเลยจอดที่ตู้ปากไก่จะจับไปจะพวงเดียบไปเลยจะตราจับไปเดียบโอ้ยโจจะเอาเฉลี่ยไปเต้นแต่ปนเงินในตัวมันในตัวมันไอ้ยังเราจึงเราจึงหลานลูกจึงฟ้องแท้เราคนไหนหลานเลยสติ๊กเกอร์ตัดไปเจอมาปนเงินตู่โจมตาเทียบแต่สนามมัดช่วยถอยพับปนเงินปนคงแก่ใจปนคงแก่ใจไอ้ก็ปักไก่ฉันติดพับจิกคอจับมาเป็นคอมไอ้ปักไก่เว้ยหลอกคอจับปักไก่เทียบจับมาจิกคอมปีจิกคอมระบบปนเงินไอ้ก็ตู่โจมบอกล้วนใจมาได้โจมสบายเลิกเจอตรงแถบไปเลยกระตาจับเลยจับเจอกระอมไปกับเลยปักกระโดดจุดไอ้ปักจุดโซ่ไปเลยกระตาจุดโซ่ไปที่ปนเงินแก่ใจแต่สตูโจนจุดกระโดดจังช่วยเจ้าเราไปจุดกระโดดลงจุดลงไป
ีปุ่นเงินจุกวงปุ่นเงินจุกวงกันละจุกวงตะไลกันเอาใจพุ่งกูตะโอ้ยจะไปอาเมย์จ่ายจังกันละเลยจะตราอังกันไปเมย์เจมเมย์ตาตาโจรตัดจับจูกรองหอบผู้ใจกระดับผู้ใจดูจะตัดปักปักใจจะกระโดดหมัดมาได้ทำมือมาปุ่นเงินปุ่นเงินอะไรตัวตบปุ่นเงินตัวตบตัวตบหมดทอยตบมาเนตู้ปากไก่จะหมดไรจะตราเอาเฮ้ยคนเงินป่าแม่ล่าไม่เจอได้เนี่ยกระดาษไทยแค่ต่อยเอ็ดแม่ล่าไม่เจอตบเองกับเราหมัดซองเงินใจคนไอ้ก่อไอ้ก่อไอ้ก่อไอ้ดาวทอยสันตบเชื้อซองเงินตู้ไก่เดือดปีไรจะตราโอ้ยสวาจับเอาไอ้แม่กระดาษทำไมปั่นกิ๊กปั่นสู้ปั่นรวมไม่เจอเนี่ยกระดาษมาไปแค่ต่อยเอ็ดเป็นเงินผู้บานจงเจริญบัดนี้จะตราไปเรียนเงินตัดเงินตัดสาวมาลุกตัวกายเป็นเงินต่อตัดหายไปมันเต็มเตยเตี้ยโคจักพึ่งพวกปากไก่จะพึ่งไอ้เราจะตราประกอบยิ้วคนไทยเป็นเงินผู้บานจงเจริญเป็นเงินดาวโจรตรวจมาเชิงสนามเป็นเงินจับราดาวโจรจะลงจะนายเจตาจะนายจะมองตาปัดปัดไอ้ปัดเตี้ยตัดรอบเป็นเงินจะขวงเป็นเงินไอ้ก็เต้าเต้าลาดดัดตามดักหัวบาลอฝนเงินอย่าไปดาวรอยเอ็ดมัดดำที่ฝนเงินตดช่วยจะเจอไว้จำตัวเจอไม่ได้จำตัวเจอตดจำใส่ตมหน้าตดจำใส่ตมมัดเลยตดกราบปีลอยจะตราอ้อมัดอะไรไว้กระดาษตรูที่ฝนเงินไอ้ตดมัดเลยบางอะไรยังที่ฝนเงินนรกดำตดช่วยมาเจอปอกปีลอยจะตราไปเลยไปเลยไปเลยพึ่งโอ้ยว่าเจ็ดพอดเลยกับมาเช้ายังไปไหนโจเนี่ยจับเจ้าจอมมาจังมันไม่ได้เตี้ยตามจังอันนี้ก็ดาวรอปีดองไงบ่าตักมือรอบมาดองแล้วตักใบรอบมาดองเตี้ยเป็นเงินจบหลายจัตราแกนี่ทุนโกยจานหลายจัตราไฟไฟแก้วไฟแพ้ไฟกระไฟไฟกับเชือกกระมีหลายจัตราเป็นเงินนายโจได้ใช้มัดนำมาล้อกระเบิดรูไก่ตะเดียดจะกลวงเป็นเงินจะกลวงมวยเดียดเล่นบอลโลเรียบกระซ้อนไปมันต้อนรับแขกนาดไปสู่โบเต้ในกระดมตะไคร้ตัวนี้นายโจเป็นเงินนายโจตัดมาเจอกระมือโอเบบาประจับโอเบบาประจับมัดนำมัดนำที่เป็นเงินแกมาเจอมีเป็นเงินเดียดตัวจะกลวงตัวเน่จับขนาดตะไบลอยจะตราไว้เจนบานมาพรายใบเลยจับเจอกราบไปลอยจะตราจับเจอกราบไปลอยจะตราไอ้ก็เทะเจงเป็นที่เป็นเงินลอยจะตราปัดไปรอดังหาบานมาเต็งไอ้ก็นายโจ้ได้จะทำไมจับเจอกราบแต่แต่มัดนำสองที่เป็นเงินจับเจอกราบไปลอยจะตราแทะมาเจอมาเนี่ยลอยจะตราแทะมาบนเดียดจะรอจะรอจับเจอกราบบ้านปันเงินกำลังถอยปรองกระดาษโจ้แต่พม่าเป้ลายจะตราไว้บาดกระดาษเป้จึงกระดาษถอยด้วยอะไรไปโจมเราเดียบแย่จบแย่จบแย่จบลายจะตรากำลังกระบอกเรียบนะบ้านปวดดังถ้าอาเจียนตายเปียกเปียกจามจะมีกาไว้เอาลูกคู่ประตูบังลุ่นรอดแย่น้ำแล้วก็ปันเงินกับกราบกับกราบไว้บานมาเจอมาเนี้ยแต่มาต้องจะปีเราเนี่ยปันเงินตดจำตะเล้าคือกระปรายคุ้มกันตะเล้าดาวโจ้ไก่ไก่ทอดมูจะไก่เขาดาวโจ้เพียบประจึงไอ้จ่อไอ้จ่อไก่โอ้ยตังเมาแล้วน้องออลลี่พลมแพ้เล่งหอยย้อยปั้นเงินไอ้ต่อเทียนบัดต่อเทียนต่อบ้านบัดต่อเทียนต่อบ้านบัดแต่ไม่จงเมาได้ช่วยไล่จะตรากนักมันเหมือนกันไล่จะตราดาวโจ้พ่วงกับลายย้ายจับตะไคร้ปัจจัยเต้ปัจจัยเต้โอ้ยจะไงในสกอร์กีตรานเป็นเงินสกอร์อะไรประตูไล่มันธรรมดาแม่ไงนี่เลยถ้าพี่รอยจานไล่จะตรายิงอากาศแรงตื่นแหวกประจวบแต่ตามประเดี๋ยวมาต้องจูจูบานมันธรรมดาบาดแผลก็ทำให้ยกโจจะไวแบบปุ๊บตื่นจะรอมาจะรอเลยต้นกรามปลายนิ้วไปตื้อปานใบบนเตียงปลายนิ้วจะรอเลยกับกรามปุ๊บยั่วยืนแช่กับออกจะพอออกจะพอยืนสามบอกไอ้ปลายนิ้วเทียบปลายยืนมังลำต้น
ấy còn chung bay dịp bay và chất lên đi còn bắt đầu bất cứ họ rạc đi tại bất cứ họ rạc đi và bắt đầu chiếc tới bàn nơ mà kêu bay bay đâu khả năng chấm dần nào có nói yên lưu rung chấm tạp là tập hồi dịp lời ca cho đọc đi ai có con thì cú ní cư mình còn là chuôn chăn đi vốn đó và chuôn chăn đi đại đồng sơ và cuốc cho tôi đừng xe mương nòi và đừng là tập hồi dẫn lại cho nà xôn sắp ca bắt đầu dịp lời ca rồi bỏ lưu vốn rút cho nạc nô rút cho nông sống biết tôi sẽ chung chi tiết mệt rấy cho lòng cạp cạp bởi cuộc bình bây tức chạy trong tầng trăm rú bán ai bụt tù chinh hạ chánh đòi ai kì chân chạy chung nè bán tư lơ kê lạc có tuân khám ai lòi chitra ọp ọ sato lòi chitra rung chạm